梁秀才，府門等候。 遵命。梁秀才，請。 來去啊！鍾頭家，毋知若个想法如何啊？ 哦，這麼，哎呀， 春桃， 在。 將鍾頭家賰个绫羅綢緞，全部摎佢帶起來。 曉得。 多謝老爺。 坐，坐。 此人算得不順手。 小卿初到在西方， 聘馬不帶在中上， 秀才不為有花當。 面前的世間無雙了，無有。哎呀，夫人啊，實在係忒靚了呀！ 鍾頭家，你个意思係？ 恕𠊎講實話，該梁秀才呀，愛人亦不相當。 好，講得好，延平退回，送客。 老爺。 老爺夫人，𠊎告辭了。哦，哎。 來去。𠊎看啊，你係竹樓肚擇苦瓜，緊擇緊壞。 母親，毋係毋係，莫講係百條千條，就係千條萬線，𠊎也毋會擇壞个。 好，我志比石堅，心比天高啊！ 父親，你還係共樣，無考到頭名狀元，絕不甘休。 𠊎還愛再考。 𠊎還愛再學。 再考。 學。 考。 學。學。𠊎愛若个。 哦，做。 𠊎愛若个。 你講。在。 𠊎愛若个。 去講。 美滿，美滿，若个手，若个嘴，若个鼻孔，美滿，美滿。美滿。 小姐。 美滿。 小姐，天光了，遽遽醒來。 美滿，美滿。𠊎个美滿呢？ 麼个美滿？𠊎个美滿呢？ 小姐。 你敢看著𠊎美滿个畫像？ 哎喲，小姐，哪有麼个美滿出來？𠊎麼个也無看著。 哎喲，你有看著，你有看著个。 小姐。 𠊎个美滿，美滿，美滿，美滿。美滿呢？ 老爺夫人。 春桃，麼个事情？ 美滿，美滿呢？哎呀，春桃，你方才講在哪位，在哪位嘛？ 哎呀，小姐，𠊎無講𠊎有看著麼个美滿啊。 你有看著，你有看著。 𠊎無看著。 哎，𠊎个美滿。 哎喲，好咧。閃開啊！妹仔，毋好噭咧，毋好噭咧。 母親，春桃家講佢有看著，佢毋承認，毋承認。 好好好，人家看著个美滿，到底生來仰般？ 𠊎看著个，就係厥个目珠，厥个鼻公，厥个嘴，厥个耳公，到𠊎面前，恁樣䀴過來，又䀴過去，一下仔就毋見忒咧，親像在當遠个所在，恁樣飛過來，又飛過去。 胡說！這根本就係你胡思亂想。 哎喲，老爺！ 鄭天雲！ 哎喲，老爺！ 本來就係啊！ 你就少講兩句咩？老爺，該下个係幻影。 幻影？ 妹仔，毋好噭咧，毋好噭咧，老爺。 夫人啊，你遽遽想辦法啦！ 𠊎有麼个辦法？妹仔恁會讀啊，全部就係你講壞忒个，這辦法你自家來想啊！ 𠊎想辦法。好好好，𠊎看古書，看有麼个名言哦。 哎哉，這書啊，盡看乜無效咧。 哎，分𠊎看，分𠊎看。 哎呀，老爺夫人，莫相吵，莫相吵。咦，夫人啊，春桃有一個好辦法。 你會有麼个辦法？ 夫人。 就分小姐發迷郎，10秒分鐘迷無樣，三岔路口種花花，對花先生你通講。哎喲，對花先生你通講。妥當，毋妥當啊！ 母親，哎呀，老爺，父親， 老爺，你講話。 父親， 老爺，你講話。 父親， 老爺。 話。 話。話。一發他，一公俊秀一仙丹，二發他，望你彎彎留一番。壞忒哩，壞忒哩！𠊎將左片个木棉畫忒長短，右片呢又畫長長一息哩。 無欸，這一息仔無麼个精彩。 無關係，畫過，畫過。 父親，三發他，莫記堂林園又大。哎呀，不對，不對， 仰般又不對？ 該堂林雖大，毋過一息仔光景無，無辦法摎美蘭相比。 無欸，該你愛摎佢比做麼个？ 母親，三發他，少年明亮了一夜清餐。哎呀，不對，不對， 仰般又不對呢？ 該清餐雖然清了，毋過到暗晡頭係看毋著个。 嘛你个目珠，暗晡頭還看得著啊？ 該夜明一息，佢就看得著。 好，畫。 畫。 三發他，莫記參參明星光，四發他，白齒金銀一玉相。五發他，少年雖見帝王相。六發他，天庭飽滿月高皇。七發他，青絲依雲霧山鄉。八發他，皮瘦高矮正相當。九發他，玉手纖纖似玉簫。十發他，衣著啊俊秀啊，又端啊莊啊。 小姐啊，選人啊，就恁呢仔細挑，慢慢選。欸，毋好食，毋好記。嘿，你 𠊎？ 就係你。 看𠊎个，看𠊎个。 來，來，企好勢來。 小姐啊，小生姓邱，名士鏞，讀書學問在書堂，雖無潘安風流相，堂堂稱𠊎美狀王，堂堂稱𠊎美狀王。 小姐， 美狀王。 小姐啊，你看仰般？ 這書生生來，相貌端正。不過，佢身材小姐啊，該𠊎來量看啊。來來來，你啊，最好勢來。小姐啊，無到5尺。 哈？5尺方為男子漢，矮骨難登大雅堂。 小姐，無中意。 無中意。 無中意。好咧好咧，我家小姐啊，無中意，無中意啦！咦，你 ？𠊎？ 就係你。 分𠊎來。 小姐啊，小生姓高名興昌，家有優容老田莊，雖非錦綃玉無用，身材高大毋使量，身材高大毋使量。 毋使量。 小姐啊，佢个身材正經毋使量，𠊎看啊，足足有6尺。 生到忒高也難看，佢看佢像个竹篙樣。 小姐，無中意。 無中意。 無中意。該來走啦！ 你 看麼个？我家小姐無中意，無中意。 你呀，做毋得啦！ 做毋得，做毋得。 欸，換𠊎，換𠊎嘛，換𠊎啦。啊，你先，你先，你先。 講話。 你愛去無？相公咧，𠊎用个。 你，過來。 欸，麼儕去？ 毋知啊，毋知。 好，𠊎去嘿。 欸，麼儕？麼儕？ 你！ 欸，麼人？ 你啊！哎喲，就係你！ 就係你啊！ 哎喲，閃開！哎，閃開！ 欸？𠊎？ 你！ 相到𠊎咧！ 行行去啊！ 換你个啊！ 換你，換你！ 是啊，來咧！ 換你个哦。 小姐呀，小生姓陳名無通，家屋富豪係楊松，雖然生來較一般，身材不短又不長，身材不短又不長。 哼，醜到像个猴仔樣，看到係你，又係吵。 欸，你仰會罵人哦？ 罵你又仰般？無中意你，無中意你啦！ 哼！ 婚姻係緣分，不能強求。嘿嘿，換𠊎來。 哎喲，看這皮蛋，像京城个大豬公。 你仰會恁樣罵人哦？ 你走啦！你走啦！ 你！ 我家小姐啊，講你生个像豬公。豬公？無介意，無介意啦！ 哼！哎呀，仰會罵人哦？ 仰會恁樣罵𠊎啊？ 實在忒毋像話咧！ 小姐啊，後背个，一个啊不如一个，相驚相嚇个，係無？ 一人之見。 那麼，𫣆先來去轉，請家丁去三岔路口掛畫，等到有合適个人選，正請小姐過來看，恁樣，好無？ 也好。 欸，有人啊！你走咧？ 用麼儕？ 你用麼儕？欸，你對，你看，我看。 欸，你，欸，莫走！欸，莫走哦！ 哼！當啊，有哦那，緊看啊，緊啊，就啊，去難啊，輸啊。今下毋止來食燒油，強迫狂妄來假風流，江湖闖蕩來你為首，遇到不平𠊎愛出手，眾人相親來皮啊戲弄，𠊎也來去啊弄啊，無緣啊輸啊。 唉，方才仰會恁樣罵𠊎呢？ 忒過分了嘛！ 係啊， 哪有人恁樣講話个？ 哎呀，莫緊莫緊，食酒食酒。 來來來， 食酒 食酒食酒食酒。 哦，後家娘。 哎呀，張老闆，請坐請坐。 多謝多謝。 哎呀，莫緊莫緊。 忒過分了啊！ 桂花，帶酒菜，來咧來咧。 細妹恁會罵人个啊？ 係啊，忒過分了嘛！ 係啊。 𠊎看你兜啊，不吃也毋會餓，生來啊也係有才有貌，還驚尋毋到餔娘。 哎，求婚不成，係平常之事，佢也毋應該當眾面前分𫣆兜難看啊！ 係啊！ 無啥，佢還敢罵人啊！ 唉， 騙，騙死人啊！佢罵𠊎矮哥啊，難登大雅堂。 佢罵𠊎就像啊做羔羊， 佢罵𠊎臭到像猴樣。 𠊎還吂講話就分佢逐出場。 𠊎看你兜，個個都係一表人才嘛。 真是不像話！ 這世間之上，仰會有這款个女子啊？山不蓮水水長流，一家養女百家親。求親啊，不送啊，街上流，哪有麼人見輸？ 著啊！ 列位，彭伯明賣酒，不論緣由，為著係分鄉親拎个爽快。將來不輸該愁个酒錢，今晡日你兜以酒解愁，借酒洩憤，𠊎彭伯明陪大家斟一杯。改日相逢在路口，𠊎定愛罵佢个血淋淋。 淋， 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 來來來來來來來， 食酒食酒 食酒 食酒，食酒。 店家。 淋， 淋，過來，來來來， 來，食酒。 來呢，較乾。較乾，你定著係外鄉人。 著。 來到小店，係來添喜，還係來解愁？ 添喜係仰般講？解愁又愛仰般講啊？ 解愁酒分文不收，添喜酒請拿錢來。 好，自然係添喜酒。 欸，𠊎這係來解愁个，你來添麼个喜啊？ 嘿嘿，失禮，失禮。 出去，出去，出去， 出去啊！ 欸，你兜食若个解愁酒，𠊎食𠊎个添喜酒，𫣆俚啊，係係井水不犯河水，憑麼个喊𠊎走啊？ 出去啦！ 出去！喊𠊎出去！ 出去啦！ 和氣生財，和氣生財！坐等，坐等。下官，這片坐，這片坐。 吂愛爭，𠊎今晡日就愛坐得了。 你。